সুন্নিরা মাজার ফুজা গরে না, মাজার জিয়ারত গরে দে। কিয়ল্লাই? হকর উদ্দি যুদি তাহন আজীবন জয়। কোরআন হাদিস দি জয় অইন ন ফারে দে, কোরআন হাদিস দি আড়িয়া আইন ন ফারে দে, শেষ পর্যায়ে শহীদ নুরুল ইসলাম ফারুকীরে ঘরত যাইয়েরে জবাই গরি দিয়ে। ইতারা এত বড় জালিম, ঠিক না? খন্দকের জবিনত শেরে বাংলা হুজুররে দাওয়াত দি নিয়েরে মারিয়েরে ফেলাই দিয়ে। ইতারা এত বড় জালিম, হিন্দু বৌদ্ধ খ্রিস্টান ন। দাড়ি, টুপি, ফাগড়ি, মারে মা, হোয়ালত টিলা লাগাই দিবে। নমাজ ফইত্তে ফইত্তে টিলা অই গিয়ে গই মোটামুটি কপালত। ভিতরত্তুন নবী বাইর অই গিয়ে গই। কপালে টিলা থাকনর নাম ইমানদার ন, দাগ অই যনর নাম ইমানদার ন, ভিতরে রসুল থাকার নাম হলো ইমানদার। ঠিক না? মুসলমান অন সহজ, মোমেন অন কঠিন। আচ্ছা, হন নি? ঠিক না? আল্লাহ এগুন আমল গরিবার তৌফিক দক। এই মাহফিল এক্কান কারবালার মাহফিলর দাওয়াত দিয়ে দে অনরারে। ইন্দি শাহাদাতে কারবালা লেখি দিয়ে। সামনে শাহাদাতে কারবালার মাহফিল আইয়ের তো। ঠিক না? কারবালার ঐতিহাসিক ঘটনা, লজ্জা আঁরার লাই, দুঃখ। হিন্দু, বৌদ্ধ, খ্রিস্টান, চাম্মা, জাম্মা, কেউ ন, মুসলমান, দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, আজান, একামত, সিজদা মারিয়েরে আওলাদে রসুলরে জবাই গরি দিয়ে দে। ঠিক না? ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুরে জবাই গরি দিয়ে দে। হিন্দু, বৌদ্ধ, খ্রিস্টান না? বেগ্গুন দাড়ি টুপিওয়ালা। এন্ডে হোয়ালত দাগ এত টিলা ইবে। আঁরার দিয়াঙ্গার ফাহারত্তুন বড়। এই টিলা লাগাইয়েরে হয়তো জুমার টাইম শেষ অই যাগই, তরাতরি জবাই গরি দো। অথচ আত্তাহিয়া ফরিবার সমত ওয়ালা আলি, ওয়ালা আলি মানি নবীর আহাল, নবীর আলে ফরিবাররে জবাই গরি নামাজ ফরের দে। নবী ফরিবার ওয়ালা আলি হন, ওয়ালা আহাল মানি হন, আমার রসুলের আওলাদে রসুল, আওলাদে রসুলকে জবাই করে দি। যে ইমাম হাসান হুসাইনরে রসুলে পাকে আপাদমস্তক চুমা দিতো, এইল্লা আওলাদে রসুল শেষ গরি দি। দিন তোয়ার, ইসলাম তোয়ার। এই ইসলাম কিয়ামত পর্যন্ত নামাজ পড়লে এই নামাজ কি আল্লাহর দরবারে কবুল হবে? হবে? ইয়াল্লাই আশেকে রসুলের একটা সিজদা আর মুনাফেকের লক্ষ সিজদা বরবাদ। ঠিক না? মোমেনের একটা সিজদাই যথেষ্ট। আল্লায় কবুল গরো। তই দীর্ঘক্ষণ আলোচনা গরি গিয়ে আঁরার আল্লামা সরওয়ার কামাল আল কাদেরী মাদ্দাজিল্লুহুল আলী, অনরার এলাকার সন্তান। আর আঁরার আল্লামা অধ্যক্ষ ইয়াকুব আলী খান, আল্লামা অধ্যক্ষ ইয়াকুব আলী খান রহমতুল্লাহ আলাইহি। হত্তর হুজুর গেইয়ে গই ভাই, আশেকে রসুল। বেশি মহব্বত। আঁই উদ্দো, এব্বার আঁই তো আরেক্কানা ছোডো আছিলাম। সোবহানী মাদ্রাসাত আঁই ইন্দি থাইকতাম দে। ও বলুয়া দিঘির খানকা শরীফত হুজুর ইন্দি বাসা আছিল, আঁর লগে বেশি মাহফিলে ইক্কে, উইক্কে, উইক্কে ঘুরতাম। বেশি মহব্বত। এত বড় আশেকে রসুল। উগ্গা আলেম মরি যন মানি এক্কান দুনিয়া মরি যন গই। আল্লায় আঁর হুজুররে জান্নাতের আলা মকাম নসিব গরক। এক্কান বড় গরি হন না। ইয়াল্লা এলাকাত আলেম ওলামা, সুন্নি আলেম দরকার আছে না? ওবা হঅ না। আছে আলেম অল, সুন্নি আলেম অলরে ইজ্জত গরন মানি আঁর রসুলরে ইজ্জত গরন।